హరే కృష్ణ భక్తులందరికీ 13వ అధ్యాయంలో ఉన్నాము. నిన్న మొన్న కొన్ని ఫస్ట్ 13 శ్లోకాస్ వరకు చూసాము. వాటిలో గుర్తున్న విషయాలు చాట్ బాక్స్ లో పెట్టండి, చూద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. हरे कृष्णा कृष्ण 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 हरे कृष्ण हरे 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 राम हरे हरे राम राम हरे राम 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 हरे राम हरे। हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे हरे कृष्णा कृष्ण हरे कृष्णा हरे कृष्ण कृष्ण कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे हरे राम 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 हरे हरे। हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे कृष्ण हरे कृष्णा हरे कृष्ण कृष्ण कृष्णा कृष्ण हरे कृष्ण हरे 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 राम हरे हरे राम राम हरे राम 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 हरे राम हरे। हरे हरे। హరే కృష్ణ భక్తులందరికీ. हरे कृष्णा। సో హరే కృష్ణ ప్రభుజీ. సో కొన్ని ఆన్సర్స్ వచ్చాయి. క్షేత్రజ్ఞ విభాగ యోగము జ్ఞానయోగంలో మొట్టమొదటి అధ్యాయం, భగవద్గీతలో 13వ అధ్యాయం. మొన్న 13 శ్లోకాల వరకు చూసాము. సో అందులో సత్య ప్రభుజీ కొన్ని ఆన్సర్స్ పెట్టారు, తర్వాత శ్రీనివాస్ సేవిక మాతాజీ పెట్టారు. ఇంకా ఇప్పుడు ఆ, ఈ ప్రభుజీ మాతాజీ ఇద్దరే పెడుతున్నారు. మరి మిగిలిన వాళ్ళు మీకు ఎంతవరకు గుర్తుంటే అంతవరకు, ఏ పాయింట్ గుర్తుంటే ఆ పాయింట్ పార్టిసిపేషన్ కోసం ప్రయత్నించండి. ఓకే. సో ప్రభుజీ ఏం పెట్టారు అంటే, ప్రకృతి అంటే భౌతిక ప్రకృతి. మరి అర్జునుడు ఆరు ప్రశ్నలు అడిగాడు, దానికి సమాధానాలు ఏమిటి అని భగవంతుడు, ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే భోక్త పరమాత్మ, క్షేత్రం అంటే ఈ దేహము మన శరీరం, క్షేత్రజ్ఞుడు క్షేత్రము దేహాన్ని ఎరిగినవాడు అంటే ఆత్మ పరమాత్మలు. వెరీ గుడ్. జ్ఞానం అంటే క్షేత్రజ్ఞుల గురించిన అవగాహన చేసుకోవడం. ఓకే, వెరీ గుడ్. జ్ఞేయం జ్ఞానం యొక్క గమ్యం, సత్తు అసత్తులకు అతీత స్థానం. వెరీ గుడ్. సో ఇంకపోతే 24 అంశాలు ఉన్నాయి ఈ ఈ క్షేత్రంలో, శరీరంలో అని చెప్పారు. ఆ 24 అంశాలు ఏమిటి అంటే, ఫస్ట్ది పంచమహాభూతాలు అంటే పంచభూతాలు 5, 3 సూక్ష్మాంశాలు, అది మనసు బుద్ధి అహంకారం, కనిపించవు కానీ అవి కూడా దేహంలో భాగమే. 10 ఇంద్రియాలు, 5 జ్ఞానేంద్రియాలు,
అవి ఏమిటి? చెవి, కళ్ళు, నాలుక, ముక్కు, చర్మం. 5 కర్మేంద్రియాలు: కంఠము, చేతులు, కాళ్ళు, జననాంగాలు. ఇవి వెరీ గుడ్. ఇంద్రియ గ్రాహ్య విషయాలు అంటే శబ్దరూప స్పర్శ రసగంధాలు, వాసన, రుచి, దృష్టి, స్పర్శ, శబ్దం. మరియు అవ్యక్త మూల ప్రకృతితో ఈ క్షేత్రం. సో ఇవన్నీ కలిపితే 24 అయ్యాయి అన్నమాట. వాంఛ, ద్వేషము అంటే రాగద్వేషాలు, సంతోషం, దుఃఖం, శరీరము, చైతన్యము, ధృతి, మనోబలం, ఇవన్నీ కలిపి క్షేత్రం. సో ఈ ఇంద్రియాలు, బాడీ, సూక్ష్మ శరీరం, మనసు, బుద్ధి ఇవే కాకుండా ఇంకా మన యొక్క నమ్మకాలు, రాగద్వేషాలు ఇవి కూడా మరి పార్ట్ ఆఫ్ ద బాడీ అంటున్నారు. సో ఇవన్నీ కలిపి క్షేత్రము. దానిలో ఉన్న మార్పులు, వికారాలు అనవచ్చు. ఇక నమ్రత, దంభం లేకుండా ఉండడం, అహింస, జ్ఞాన లక్షణాలు అనమాట. వినమ్రత అంటూ మొదలు పెడతారు కదా, గర్వం లేకుండా ఉండడం, అహింస, క్షమాగుణం, సరళత, గురు సేవ, సరి అయిన గురువుని చూసుకోవడం, శరీర మనస్సులు పరిశుద్ధత, నిశ్చల బుద్ధి, ఆత్మనిగ్రహం, ఇంద్రియ భోగ వస్తువులపై అనాసక్తి, అహంకారం లేకుండా ఉండడం, జన్మ మృత్యు జరా వ్యాధుల దురవస్థను గుర్తు చేసుకోవడం, మమకార రాహిత్యం, మరి అంటే అటాచ్మెంట్స్ని తగ్గించుకోవడం, జీవితంలో అనుకూలంగా లేదా ప్రతికూల పరిస్థితుల్లో సమత్వ బుద్ధి, భగవంతుడి పట్ల నిశ్చల అనన్య భక్తి, ఏకాంత ప్రదేశంలో ఉండడానికి ఇష్టపడటం, అంటే అన్నెసెసరీ విషయాలు, తర్కాలు, డిస్కషన్స్ వీటిల్లో పాల్గొవాలనే ఇంట్రెస్ట్ తగ్గించుకోవడం, ప్రాపంచిక సమాజం పట్ల అనాసక్తి, ఆధ్యాత్మిక జ్ఞానంలో అచంచల విశ్వాసం, పరమసత్యం కోసం తాత్విక అన్వేషణ, ఇవన్నీ జ్ఞానం. వీటికి వ్యతిరేకమైనది ఏదైనా ఉంటే, ఇవి అన్యమైనది వేరేది ఏదైనా ఉంటే ఇంకా ఇవి కాకుండా అది అజ్ఞానమే అని చెప్పి భగవంతుడు చెప్పారు. శ్రీనివాస్ వెరీ గుడ్. హరే కృష్ణ ప్రభుజీ. శ్రీనివాస్ సేవిక మాతాజీ, మన్నించండి మాతాజీ. పర్వాలేదు, ఓకే మాతాజీ. హరే కృష్ణ. సో ప్రభుజీ ఆన్సర్స్ చాలా వరకు కరెక్ట్గా పెట్టారు అన్ని. సో ఒకసారి క్లుప్తంగా మళ్ళీ చూద్దాం. అర్జునుడు మరి 5 ప్రశ్నలు అడిగాడు. ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, క్షేత్రజ్ఞులు అంటే ఏమిటి, జ్ఞానం జ్ఞేయం అంటే ఏమిటి, ఈ 6 తెలుసుకోవాలని ఉంది అన్నప్పుడు, ఈ దేహమే క్షేత్రము, దేహాన్ని తెలిసిన వాడు లోపల ఉన్న ఆత్మ పరమాత్మలు, వాళ్లే క్షేత్రజ్ఞులు. నేను ప్రతి దేహంలోనూ క్షేత్రజ్ఞుడిగా ఉన్నాను అని చెప్పి భగవంతుడు చెప్పారు క్లియర్గా. ఆ తర్వాత ఈ క్షేత్రము ఇది ఎలా ఏర్పాటు చేయబడ్డది, క్షేత్రాన్ని తెలిసిన వాడెవరు, అతని ప్రభావం అంటే భగవంతుడు, ఆయన ప్రభావం ఆత్మ, ఈ విషయాలని కూడా వర్ణిస్తాను విను అంటూ, ఇంతకు ముందు ఎంతో మంది ఋషులు మరి వేద సూత్రాల్లో, బ్రహ్మసూత్రాల్లో చాలా హేతుబద్ధంగా ఈ విషయాలు వివరించారు అని చెప్పి భగవంతుడు చెప్పారు. అర్జునుడి 6 ప్రశ్నలు, మళ్ళీ వాటి సమాధానాలు. అది ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు పరమాత్మ, క్షేత్రం అంటే మన దేహం శరీరం, క్షేత్రజ్ఞుడు అంటే దేహాన్ని ఎరిగిన ఆత్మ పరమాత్మలు, జ్ఞానం అంటే క్షేత్రజ్ఞుల యొక్క అవగాహనే జ్ఞానం, జ్ఞేయం అంటే జ్ఞానం యొక్క లక్ష్యం, జ్ఞానం యొక్క గమ్యం ఏమిటంటే పరమాత్మ. ఆ తర్వాత ఈ 24 అంశాలు నీకు అన్నీ చెప్తాను విను, ఇది ఎలా ఏర్పాటు చేయబడింది ఏమిటి అనేది, దాని మార్పులు అన్నారు కదా, అందుకని ఈ రకంగా 24 అంశాలతో ఇది ఏర్పాటు చేయబడింది. 5 పంచమహాభూతములు, సూక్ష్మ తర్వాత ఏది భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం, ఇంద్రియాలు గ్రహించే విషయాలైన శబ్దరూప స్పర్శ రసగంధాలు, కనిపించని సూక్ష్మ శరీరం, మనసు, బుద్ధి, అహంకారం, జ్ఞానేంద్రియాలు, చెవులు, కళ్ళు, నాలుక, ముక్కు, చర్మం, 5 కర్మేంద్రియాలు, వాక్పాణి పాద పాయుపస్థాలు అంటే కాళ్ళు, చేతులు, మరి వాక్కు, జననాంగాలు. సో మొత్తం ఇవన్నీ కలిపి మరి 23 అయ్యాయి. అయితే 24వది అవ్యక్తము అంటే మన సత్వరజస్తమో గుణాలతో కూడినటువంటి స్వభావం. ఇక జ్ఞానం అంటే ఏమిటో చూసాం. వినయం, గర్వం లేకుండా ఉండడం, అహింస, ఓర్పు, సరళత, ఆధ్యాత్మిక గురువుని చూసుకోవడం, పరిశుభ్రత, మానసిక పరిశుభ్రత, స్థిరత్వం, ఆత్మనిగ్రహం, ఇంద్రియ వస్తువులను త్యజించగలగటం, మిథ్య అహంకారం లేకపోవడం, జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించడం, నిర్లిప్తత, మరి బంధాల నుంచి తగ్గించుకోవాలని అంటే అటాచ్మెంట్స్ లేకుండా మానసికంగా ఉండడానికి,
సుఖదుఖ సందర్భాలలో సమచిత్తం, భగవంతుడి పట్ల విశుద్ధ భక్తి, ఏకాంత ప్రదేశంలో ఉంటూ ఈ జనసామాన్యుల పట్ల విరక్తి, స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను, అంటే సెల్ఫ్ రియలైజేషన్ అంటే ఆత్మ సాక్షాత్కారాన్ని, దాని ప్రాముఖ్యతని గుర్తించగలగడం, పరతత్వపు తాత్విక శోధన, అది గుర్తించడానికి చేయవలసినటువంటి శోధన, ఇవన్నీ జ్ఞానం. వీటికి అన్యమైనది ఏదైనా అజ్ఞానము అని చెప్పి భగవంతుడు చెప్పారు. సో 12 శ్లోకాస్ వరకు మనం చూసాము. ది చూడాలి. ఈ 12 ఇవన్నీ జ్ఞాన లక్షణాలన్నీ కూడా మనం ఇక్కడ చూసాం. ఇవన్నీ 8 to 12 జ్ఞానం యొక్క లక్షణాలన్నీ మనం చూసాం. సో అది అనాసక్తి, పుత్ర కళత్ర గృహాదుల బంధాల నుంచి విముక్తి, సుఖ దుఃఖాల్లో సమభావం, నాయందు నిత్యమైన అనన్య భక్తి, ఏకాంతవాస కోరిక, సామాన్య జనుల సహవాసంలో అనాసక్తి, ఆధ్యాత్మ జ్ఞాన ప్రాముఖ్యతను అంగీకరించడం, పరతత్వ యొక్క తాత్వికాన్వేషణ, ఇవన్నీ కూడా జ్ఞానం అని నేను ప్రకటిస్తున్నాను. వీటికి అన్యమైనది ఏదైనా అజ్ఞానమే. సో 13th శ్లోకాలో జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాది మత్పరం బ్రహ్మ న సత్తన్నా సదుచ్యతే. సో దేనిని తెలుసుకోవడం ద్వారా నేను ఇప్పుడు నీకు వివరిస్తాను. యజ్ఞాత్వా అమృతం అశ్నతే, ఏది తెలుసుకుని నువ్వు అమృత తత్వాన్ని ఆస్వాదించగలుగుతావో, అనాది బిగినింగ్ లేనిది, మత్పరం నా అధీనంలో ఉన్నది అయిన ఈ బ్రహ్మం నసత్ అన్న అసత్, అంటే నసత్ నా అసత్, సత్ నా అసత్ అంటున్నారు. ఉచ్యతే, అది సత్ అసత్తులకు అతీతము ఈ బ్రహ్మతత్వము. అటువంటి తత్వాన్ని ప్రవక్ష్యామి, యత్ తత్ ప్రవక్ష్యామి, దానిని నీకు ఇప్పుడు చెప్తాను. ఆ జ్ఞేయాన్ని ఏదో, అజ్ఞేయం ఏదో నీకు ఇప్పుడు చెప్తాను. ఏది తెలుసుకుని నువ్వు ఈ అమృత తత్వాన్ని ఆస్వాదించగలుగుతావో ఆ జ్ఞేయాన్ని నీకు ప్రవక్ష్యామి, చెప్తాను. అది ఎలాంటి జ్ఞేయం అంటే, ఆది లేనిది నా అధీనంలో ఉన్న ఆ బ్రహ్మం సత్తు అసత్తులకు అతీతము అని చెప్పి చెప్తున్నారు. సో దేనిని తెలుసుకుంటే నీవు అమృత తత్వాన్ని ఆస్వాదించగలుగుతావో, అంటే ఆ సచ్చిదానంద తత్వాన్ని నువ్వు పొందగలుగుతావో, అలాంటి తెలియదగిన దానిని నీకు వివరిస్తా. అనాది, దానికి బిగినింగ్ లేదు. ఏది? ఆ బ్రహ్మతత్వం, ఆత్మతత్వం అవ్వనివ్వండి, భగవతత్వం అవ్వనివ్వండి, దానికి బిగినింగ్ అనేది లేదు. నా అధీనంలో ఉన్న ఆ బ్రహ్మం, ఆత్మ ఈ భౌతిక జగత్తు యొక్క కార్యకారణాలకు అతీతము. సో మన సత్తు అసత్తులన్నిటికీ ఇక్కడ భౌతిక జగత్తులో జరిగే వాటికి ఆత్మ అతీతం అని మనం ఇంతకు ముందు కూడా చూసాం. సో అది ఇక్కడ భగవంతుడు క్లియర్గా మళ్ళీ చెప్తున్నారు. సో అది ఇక ఇప్పటి వరకు మరి కర్మక్షేత్రం అంతా చూసాం కదా, 24 అంశాలు. ఆ తర్వాత క్షేత్రజ్ఞుణ్ణి అందరిలో నేనున్నానని చెప్పారు. సో ఇప్పుడు ఇక మరి ముందు ఇక తగినది ఏమిటో చెప్పాలని నిర్ణయించుకుని ముందు ఆత్మ గురించి, తర్వాత పరమాత్మ గురించి చెప్పడం ప్రారంభిస్తున్నారు అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. సో ఆత్మ పరమాత్మల జ్ఞానంతోనే మనిషి మరి అమృత తత్వాన్ని ఆస్వాదించగలడు. కాబట్టి నీకు ఆ తత్వం ఏమిటో చెప్తాను అని అంటున్నారు. సో భగవంతుడి నుంచి ఉద్భవించాడు కాబట్టి ఈ జీవుడు గురించి కూడా ఎవరు చెప్పలేరు. ఆత్మతత్వం ఇవన్నీ భగవదంశలు కాబట్టి ఎప్పుడు వచ్చింది ఈ ఆత్మ అనేది మనం ఎవరం కూడా కరెక్ట్గా చెప్పలేము. ఎందుకు? భగవంతుడి నుంచి ఉద్భవించింది కాబట్టి దాని చరిత్ర ఎవరికి
పూర్తిగా తెలియదు అంటున్నారు. అందుకే అనాది అని పిలిచారు, ఆది లేనిది. బికాస్ మనకి ఎప్పుడు ప్రారంభమో తెలియదు కాబట్టి. ఈ విషయమే నా జాయతే మ్రియతే వాపి వావి పశ్చిత్ అని చెప్పేసి కఠోపనిషత్తు కూడా చెప్తుందనమాట. అంటే దేహాన్ని ఎరిగిన ఈ క్షేత్రజ్ఞుడు అజుడు, పుట్టుకలేనివాడు, అమృతుడు, జ్ఞానపూర్ణుడు అయి ఉన్నాడు అని చెప్పి దానికి మృత్యువు పుట్టుక లేదు అని కఠోపనిషత్తు కూడా చెప్పింది ఆత్మని గురించి. సో భగవంతుడు పరమాత్మ రూపంలో ప్రధాన క్షేత్రజ్ఞుడిగా, దేహాన్ని ఎరిగిన ప్రధాన జ్ఞాత మరియు త్రిగుణాలకు ప్రభువుగాను ఉన్నాడని శ్వేతాశ్వేతరోపనిషత్తులో కూడా చెప్పారు. ప్రధాన క్షేత్రపతి గుణేశ అని చెప్పి అలా భగవంతుడి సేవలో జీవులు సర్వదా నిలిచి ఉంటారని స్మృతులలో కూడా చెప్పబడింది. దాసభూతో హరేరేవ నాస్యసేవ కదాచన అన్నారు. సో జీవులందరూ కూడా భగవత్ సేవలో సర్వదా నిలిచి ఉంటారని ఇదే చైతన్య మహాప్రభు కూడా తన బోధల్లో నిర్ధారించారు. కాబట్టి ఈ శ్లోకంలో బ్రహ్మము అనే దాని వర్ణన ఏమిటి అంటే ఆత్మ అని చెప్పి చెప్తున్నారు. బ్రహ్మం అనే పదాన్ని మనకు అన్వయించుకున్నామంటే అది జీవుడు విజ్ఞాన బ్రహ్మం అని సూచిస్తుంది, కానీ ఆనంద బ్రహ్మం కాదు. పరబ్రహ్మమైన భగవంతుడే ఆనంద బ్రహ్మం. సో మనం ఆ స్టేజ్కి వెళ్ళే వరకు కూడా మనలో ఉన్నా కూడా ఈ జీవుడు అది విజ్ఞాన బ్రహ్మమే కానీ ఆనంద బ్రహ్మం కాదు అంటున్నారు ఈ ఆత్మ తత్వం అన్నమాట. సో శ్లోకంలో దేనిని తెలుసుకుంటే నువ్వు అమృత తత్వాన్ని ఆస్వాదించగలుగుతావో అలాంటి తత్వాన్ని నీకు వివరిస్తాను. అది ఆది లేనిది, నా అధీనంలో ఉన్నది, ఈ భౌతిక జగత్తు యొక్క కార్యకారణాలకు అతీతం అని చెప్పారు. సర్వతః పాణిపాదం తత్ సర్వతోక్షిశిరోముఖం సర్వతః శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సర్వతః పాణిపాదం. సో భగవంతుడి యొక్క పాణి చేతులు, అలాగే ఆయన యొక్క కాళ్ళు, పాదాలు, అలాగే తత్ సర్వతో అక్షి శిరోముఖం, సర్వత్రా ఆయన కన్నులు, శిరస్సులు, ముఖాలు, సర్వతః శృతిం అల్లోకే, సర్వతా ఆయన యొక్క చెవులు, సమస్త లోకాల్లో సర్వము ఆవృత్య, అన్ని లోకాల్లోనూ ఆవహించి ఉన్నాయి. తిష్టతి, ఆ రకంగా భగవంతుడు అంతటా ఆవహించి తిష్ట వేసి కూర్చున్నారంట చూడండి. అట్లా అంత సెటిల్ అయి ఉన్నారు ప్రతి చోట కూడా. ఎందుకంటే ఆయన చేతులు, పాదాలు, కన్నులు, శిరస్సులు, ముఖాలు, చెవులు కూడా అన్ని లోకాల్లోనూ ఇలా వ్యాపించి ఉన్నాయి. సర్వతః పాణిపాదం, అంత సర్వత్ర సర్వం ఆవృత్య, సర్వాన్ని ఆవహించి తిష్టతి, భగవంతుడు నిశ్చయంగా అంతా ఆవహించి ఉన్నారు అని చెప్పి చెప్తున్నారు. సో అది ఇక్కడ పరమాత్మ లక్షణాన్ని వివరిస్తున్నారన్నమాట. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. సో అన్ని సర్వ ఇంద్రియ గుణాభాసం, అన్ని ఇంద్రియాలకు మూలమైన, అన్ని గుణాలకు కూడా మూలమైన, సర్వేంద్రియ వివర్జితం అంటే ఆయన ఇంద్రియాలకు అతీతుడు. ఇంద్రియాలకు వివర్జితం అంటే ఇంద్రియాలు లేనివాడు అని కాదు. ఇంద్రియ రహితుడు అంటే ఇంద్రియాల ప్రలోభాలు లేనివాడు, ఇంద్రియ ప్రలోభాలకు అతీతుడు. అసక్తుడు అంటే ఆయనకి ఈ దేని మీద ఆసక్తి లేదు, మరి రాగద్వేషాలు లేవు కాబట్టి దేని మీద ఆసక్తి లేదు. సర్వభృచ్చైవ, అన్నింటినీ పోషించేది ఆయనే. అందరికీ పోషణ చేసేవాడు ఎవరు అంటే ఈ విశ్వంలో భగవంతుడు. అన్నింటినీ అందరినీ పోషించేది. నిర్గుణం, గుణాలకు అతీతుడు, సత్వరజస్తమో గుణాలకు అతీతులు. గుణభోక్తృచ, గుణాలకు ప్రభు అయినా కానీ ఆయన మీద ఈ గుణాల ప్రభావం లేనివాడు. సో భగవంతుడు అన్ని ఇంద్రియాలకు మూలమైన ఇంద్రియ రహితుడు అంటే ఇంద్రియ ప్రలోభాలు లేనివాడు. అన్నింటినీ సంరక్షించి పోషించేవాడైన అనాసక్తుడు, దేని మీద ఆసక్తి లేదు. ఆయన అన్నింటినీ కాపాడి పోషిస్తున్నారు, ఈ జగత్ అంతా కూడా నడిపిస్తున్నారు, కానీ దేని మీద ఆసక్తి లేదు.
ప్రకృతి యొక్క త్రిగుణాలకు అతీతుడు. అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభు. ఆ త్రిగుణాలకు ప్రభువు ఆయనే, ఆ త్రిగుణాల శక్తి ఆయనే, కానీ త్రిగుణాల ప్రభావం ఆయన మీద లేదు. ఇది భగవంతుడి యొక్క ఆ తత్వాన్ని వివరిస్తున్నారనమాట. ఇందులో ఇంతకుముందు సర్వత్రా మరి ఆయన అంతటా వ్యాపించి ఉన్నారు అన్నది. ఆ తర్వాత ఆయన అంశ అయిన ఆత్మతత్వం, ఆయన తత్వం కూడా అమృత తత్వం. అది ఆయన ఆది లేనిది, నా అధీనంలో ఉన్న బ్రహ్మము అని చెప్పారు. ఇంకా పరమాత్మ తత్వం గురించి ఇంకా చెప్తున్నారు. బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం చాంతికే చ తత్. బహిర్ అంతశ్చ, బయట లోపల కూడా, భూతానాం అన్ని జీవరాశుల్లో, అచరం అంటే కదలని వాటిల్లో, చరం కదిలే వాటిల్లో, ఏవచ నిశ్చయంగా రెండిట్లోనూ, సూక్ష్మత్వాత్ అతి సూక్ష్మంగా, తదవిజ్ఞేయం నేను ఉన్నానని తెలుసుకో, దూరస్థం చ అంతికే చ తత్ అంటే చాలా దూరంలో ఉన్నా కూడా నేను అందరికీ దగ్గరలోనే ఉన్నాను అని భగవంతుడు అంటున్నారు. సో భగవంతుడు అన్ని జీవరాశుల్లోనూ కదలని వాటిలన్నిట్లో కూడా బయట లోపల ఉన్నారు. సో బయట ఎలా ఉన్నారు? పంచభూతాల ఆకారంలో ఒక ఆకారంతో ఉన్నారు. లోపల మరి మనసు, బుద్ధి, అహంకారం, ఆత్మ రూపంలో లోపల ఉన్నారు. ఆ మనసు, బుద్ధి, అహంకారం కూడా శరీరం కిందే వస్తుంది. అది భగవంతుడి భౌతిక శక్తియే. కానీ అసలైన ఆత్మలో కూడా ఉన్నారు. కాబట్టి బయట లోపల కూడా నేను ఉన్నాను. ఏది కదిలే వాటికి, కదలని వాటికి కూడా. సో ప్రతిదానికి భగవంతుడు బయట లోపల ఉన్నారు. అయితే సూక్ష్మంగా ఉన్నారు కాబట్టి మన ఇంద్రియాలకు, శక్తికి అందనివాడు, మన ఇంద్రియ శక్తికి మించినవాడు అని చెప్తున్నారు. అలాగే ఆయన ఎంతో దూరంలో ఉన్నా అందరికీ దగ్గరలో కూడా ఉన్నారు. సో ఎక్కడో ఉన్న వేరే గ్రహంలోనూ ఉండొచ్చు, అలాగే ఇక్కడున్న మనలోనూ ఉండొచ్చు. ప్రతి దాంట్లో కూడా ఉన్నారు. దూర తీరాల్లో ఉన్నారు, దగ్గర మనలోనే ఉండటం కూడా ఉంది. సో భగవంతుడు సర్వత్రా ఉన్నారు అన్నది ఈ శ్లోకంలో ఆయన తత్వం గురించి చెప్తారు. సో గుణాలకు అతీతుడు, మరి ఇంద్రియాలకు అతీతుడు అని చెప్పి, ఆ తర్వాత మరి అనాది, భౌతిక కార్యకారణాలకు అతీతం నా తత్వం, ఆత్మతత్వం. అలాగే సర్వత్రా నా పాదాలు, చెవులు, ముఖాలు ఉన్నాయి, నేను అంతటా వ్యాపించి ఉన్నాను. ఇంద్రియాలన్నింటికీ ప్రభువును, కానీ ఇంద్రియ ప్రభావం నా మీద లేదు. గుణాలన్నింటికీ ప్రభువును, గుణ ప్రభావం నా మీద లేదు అని చెప్తూ ఈ ప్రకృతి గుణాలకు మరి అతీతుడను, వాటికి ప్రభువును, సర్వత్రా అన్ని జీవులను నేను పోషిస్తున్నాను. అసక్తం సర్వభృచ్చైవ, అన్నింటినీ పోషిస్తున్నా, దేని మీద ఆసక్తి లేదు. బయట లోపల కూడా ప్రతి కదలని వాటన్నిట్లో కూడా నేను బయట లోపల కూడా ఉన్నాను. బయట పంచభూతాల రూపంలో ఆకారంగా ఉన్నాను, లోపల ఆత్మతత్వంగా లోపల ఉన్నాను. ఎంతో సూక్ష్మంగా ఉన్నాను కాబట్టి మీ ఇంద్రియాలకు అందని వాడిని. మరి దూరంగానూ ఉన్నాను, దగ్గరగా కూడా ఉన్నాను, ఎంతో అతి దగ్గరగా కూడా నేను ఉన్నాను అని చెప్పి భగవంతుడు అక్కడ చెప్పారు. అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం భూతభర్తృ చ తజ్ఞేయం గ్రసిష్ఠు ప్రభవిష్ణు చ. సో పరమాత్మ జీవుల యందు విభజించుకున్నట్లుగా ఎంతో మంది, ఇప్పుడు రకరకాలుగా బోల్డ్ మంది జీవులు ఉన్నారు అని మనకు అనిపిస్తుంది కదా. భగవంతుడు అందరిలోనూ ఉన్నారు. సో వీళ్ళందరిలోనూ భగవంతుడు విభజించినట్లు ఈ జీవులందరూ రకరకాల వాళ్ళు అని పైకి కనిపించినా కూడా, మనకి అలా అనిపించినా ఆయన ఎప్పుడు కూడా విభజింపబడడు, ఏకంగానే ఉంటాడు. సో భగవంతుడు వీళ్ళల్లో ఉన్నాడు, ఏదో అంశ ఉందా అయింది అనుకుంటున్నాం కదా. అంశ అని అనుకున్నా కూడా మనకు అలా అనిపించినా ఆయన ఏకంగానే ఉంటాడు. ఎక్కడికక్కడ ఆయన హోల్. పూర్ణమదం పూర్ణమిదం అని మీరు ఈశోపనిషత్తులో కూడా చదువుతారు. భగవంతుడు ఎప్పుడు పూర్ణుడే. ఆయన ఎప్పుడు కూడా పీసెస్గా లేరు, ముక్కలుగా కానీ ఏది కానీ
విభజింపబడటం అనేది లేదు. పూర్ణం నుంచి ఏదైనా వచ్చిందంటే అది కూడా పూర్ణమే అంటారనమాట. సో ఆ శ్లోకంలో మనకి అది కూడా వస్తుంది. అందుకే పూర్ణమిదం పూర్ణమిదం పూర్ణమదం పూర్ణమిదం. ఆ విషయం మనకి ఇక్కడ చెప్తున్నారు. సో అందుకని ఆయన ఎప్పుడూ ఏకంగానే ఉంటాడు. సర్వజీవుల్ని పోషించేవాడైనా సర్వులను కబళించేది, వృద్ధి చెందేటట్లు చేసేది కూడా ఆయనేనని మనం అవగాహన చేసుకోవాలి, అర్థం చేసుకోవాలి అంటున్నారు. సో ఆయన అందరినీ పోషించేవాడైనా సరే చివరికి కబళించేది ఆయనే, పెంచేది ఆయనే, పోషించేది ఆయనే, అన్నీ ఆయనే అన్న విషయం మనం అర్థం చేసుకోవాలి. అలాగే ఆయన విభజించినట్లు కనిపించినా ఎప్పుడు విభజింపబడ్డు, ఆయన ఏకంగానే ఉంటాడు. పూర్ణమదం పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే అని పూర్ణమే అవశిష్యతే అంటున్నారనమాట. సో అది పూర్ణం నుంచి నువ్వు ఒక భాగం తీసినా కూడా ఆ భాగం కూడా పూర్ణమే అంటున్నారు. సో అందుకని భగవంతుడు ఎప్పుడు ఏకంగానే ఉంటాడు, ఆయన విభజింపబడడు అన్న విషయాన్ని కూడా ఇక్కడ భగవంతుడే స్పష్టంగా చెప్తారు. సో నేను విభజింపబడ్డట్లు కనిపించినా కూడా అన్ని జీవుల్లో ఉన్నాను అంశగా అనుకుంటారేమో, అలా విభజింపబడ్డట్లు కనిపించినా కూడా ఏకంగానే నిలిచి ఉంటాను. అది ఇంపార్టెంట్ పాయింట్. 18th శ్లోక జ్యోతిషామపి తజ్జ్యోతి తమసః పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్ఠితం. సో ఇదంతా కూడా భగవంతుడి గురించిన, పరమాత్మ గురించిన వివరణ అన్నమాట. నిన్నేమో శరీరంలో భాగాలన్నీ చూసాం, ఇప్పుడు పరమాత్మ గురించి వివరణ క్షేత్రజ్ఞుడు గురించి చెప్తున్నారనమాట. తేజోపూర్ణాలైన సర్వంలోనూ తేజకారణుడు అతడే. జ్యోతిషాం అపి తజ్జ్యోతిష్, ఆ ప్రకాశవంతమైన వాటిల్లో ఆ జ్యోతి, ఆ ప్రకాశం ఆయనే. అలాగే తమస పరముచ్యతే, అంటే తమస్సుకు, చీకటికి పరుడు. ఆయనకి చీకటి అనేది లేదు, అజ్ఞానం అంధకారం అనేది ఆయనలో లేదు అని చెప్పి ఉచ్యతే చెప్పబడుతోంది. జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం, అలాగే జ్ఞానం ఆయనే, జ్ఞేయం అంటే జ్ఞానం యొక్క గమ్యం. జ్ఞానం తెలిస్తే ఎక్కడికి వెళ్తామంటే భగవంతుడు, కాబట్టి జ్ఞాన గమ్యం ఆయనే, జ్ఞానం ఆయనే. జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం. సో జ్ఞానము, జ్ఞానం యొక్క మీనింగ్ అంటే లక్ష్యము, జ్ఞానం యొక్క గమ్యము. హృది అంటే హృదయంలో సర్వస్య విష్ఠితం, ఎల్లప్పుడూ అందరి హృదయాల్లో నిలిచి ఉన్నవాడు భగవంతుడు. సో తేజోపూర్ణమైన అన్నింటిలోనూ తేజస్సుకు కారణం ఆయనే. భౌతికత్వం అనే అంధకారానికి అతీతుడు ఆయన. భౌతికత్వం ఏమిటి? సత్వరజ స్తమో గుణాల మాయ, వాటికి అది అంధకారం పందురు మనల్ని మాయలో పడేసేది. కాబట్టి అటువంటి అంధకారానికి అతీతుడు, గుణాతీతుడు కాబట్టి. అలాగే అవ్యక్తుడు, జ్ఞానము, జ్ఞాన విషయము, జ్ఞాన గమ్యము కూడా ఆయనే. ఆయనే అందరి హృదయాల్లో స్థితుడై ఉన్నారు. హృది సర్వస్య విష్ఠితం, అందరి హృదయాల్లో స్థితుడై ఉన్నారు, విష్ఠితం నిలిచి ఉన్నాడు అని చెప్పి చెప్తున్నారు. సో తేజోవంతమైన వాటన్నిటికీ తేజస్సు కారణం ఆయనే అన్న మాటకి ఎగ్జాంపుల్ ఏం చెప్తున్నారంటే భాష్యంలో సూర్యుడు, చంద్రుడు, నక్షత్రాలు మరి ఇవన్నీ తేజోవంతమైనవి కదా. సూర్యుడు తేజస్సు అన్నింటికి ఉండకపోయినా ప్రతిదానికి వెలుగుంది. ఈ తేజస్సు, వీటన్నిటి తేజస్సుకు భగవంతుడే కారణం అని ఒక ఎగ్జాంపుల్ చెప్తున్నారనమాట. అందుకే ఆధ్యాత్మిక జగత్తులో సూర్యచంద్రుల అవసరం లేదు, నా తేజస్సుతోనే అది వెళ్ళిపోతూ ఉంటుంది. తద్ధామ పరమం మమ అని చెప్పి ఆయన చెప్తారు, నా ధామం అటువంటిది, నా పరంధామం అని చెప్పి. అందుకని సూర్యచంద్రులు వీటన్నిటి తేజస్సులన్నిటికీ కూడా ఆయనే
కారణం అన్నదానికి అదొక ఎగ్జాంపుల్ చెప్తున్నారు. తర్వాత ఆదిత్యవర్ణం తమసః పరస్తాత్ అని చెప్పి మనకి భగవంతుని గురించిన వర్ణన ఇక్కడ కూడా ఉంది భగవద్గీతలో. శ్వేతాశ్వేతరోపనిషత్తులో కూడా ఇదే వర్ణన చేశారంటే ఆదిత్యవర్ణుడు అంటే సూర్యుడి వలె ప్రకాశించేవాడు, తమసః పరస్తాత్ చీకటికి అంధకారానికి అతీతుడు అని చెప్పి, అంధకారానికి అవతల వైపు ఉన్నాడు. అంటే భగవంతుడికి చీకటి అనేది అజ్ఞానం అనేది లేదు అని. జ్ఞానపూర్ణుడు ఆయన, సర్వజ్ఞానపూర్ణుడు కాబట్టి అందరికీ జ్ఞానపూర్ణుడు కాబట్టి శ్వేతాశ్వేతరోపనిషత్తులో కూడా తంహదేవం ఆత్మబుద్ధి ప్రకాశం ముముక్షర్వై శరణమహం ప్రపద్యే అంటే ముక్తిని కోరేవాడు భగవంతుడైన శ్రీకృష్ణుడికి తప్పకుండా శరణు కోరుకోవాలి, శరణు నొందాలి, ఆయన శరణు వేడుకోవాలి అని చెప్తున్నారు. ముక్తి కావాలనుకునే వాళ్ళు భగవంతుణ్ణి శరణు వేడాలి అని శ్వేతాశ్వేతరోపనిషత్తులో చెప్తారు. ఇక జ్ఞానగమ్యం అనే విషయంలో కూడా శ్వేతాశ్వేతరోపనిషత్తు ఏం చెప్పింది అంటే తమేవ విదిత్వాతి మృత్యుమేతి అనగా అతన్ని తెలియడం ద్వారానే మనుషులు జన్మ మృత్యువుల పరిధిని అతిక్రమించగలరు. అంటే భగవంతుని తెలుసుకుంటేనే మనం ఈ జనన మరణ చక్రం నుంచి బయటపడగలం. తమేవ విదిత్వాం అతని గురించి తెలుసుకుంటేనే మృత్యుమేతి మృత్యువును అధిగమించగలరు. అంటే మృత్యువును అధిగమించడం అంటే ఈ జనన మరణ చక్రం నుంచి బయటపడితే ఈ జననం మరణం ఉండవు అది. అలాగే భగవంతుడు అందరి హృదయాల్లో పరమనియామకుడుగా ఉన్నాడు అన్నది శ్వేతాశ్వేతరోపనిషత్తులో ఆయన హస్తాలు పాదాలు సర్వత్రా వ్యాపించి ఉన్నాయని అక్కడ కూడా మళ్ళీ చెప్పారు. ఏమని? సర్వస్య ప్రభుం ఈశానాం సర్వస్య శరణం బృహత్ అంటే భగవంతుడే సర్వజీవులకు ఈశ ప్రభు, సర్వస్య శరణం బృహత్ అందరూ కూడా ఆయన యొక్క అందరికీ ఆయనే చరమ ఆశ్రయం. అంటే అందరికీ ఆయనే ఫైనల్ డెస్టినేషన్, ఆయనే గమ్యం అందరికీ అని చెప్పారు. కాబట్టి ఈ రకంగా పరమాత్మ గురించి ఇక్కడ వెలుగు ఉన్న వాటన్నిటిలో తేజస్సు నేనే, భౌతికత్వం అంధకారానికి అతీతుడను, జ్ఞానము జ్ఞాన విషయము జ్ఞాన గమ్యము నేనే, అందరి హృదయాల్లో స్థితుడనై ఉన్నాను అని ఈ శ్లోకంలో చెప్పారు. నెక్స్ట్ ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ రకంగా క్షేత్రము తథా ఇంకా అలాగే జ్ఞానము జ్ఞేయము చ మరియు జ్ఞేయము కూడా ఉక్తం అంటే నీకు చెప్పబడింది, సమాసత పూర్తిగా నీకు సంక్షేపంగా చెప్పేశాను. నీకు జ్ఞానం గురించి జ్ఞేయం గురించి క్షేత్రం గురించి ఇవన్నీ నీకు కంప్లీట్గా చెప్పాను. మద్భక్త నా భక్తుడు ఏతత్ విజ్ఞాయ ఈ విషయాన్ని తెలుసుకుని మద్భావ నా యొక్క భావాన్ని ఉపపద్యతే పొందుతాడు. సో ఈ రకంగా క్షేత్రం అంటే దేహం గురించి, జ్ఞానము మరియు జ్ఞేయాల గురించి నేను ఇప్పుడు నీకు సంక్షేపంగా వివరంగా చెప్పాను. నా భక్తులు దీనిని పూర్తిగా అర్థం చేసుకుని నా భావాన్ని పొందుతారంటే నన్ను పొందగలరు అని చెప్తున్నారు అన్నమాట. సో అన్నీ కూడా నీకు విషయం అంతా కూడా చెప్తున్నాను. ఎవరు అర్థం చేసుకోగలరంటే మద్భక్త నా భక్తులు ఈ విషయాన్ని ఏతత్ విజ్ఞాయ ఈ విషయాన్ని అర్థం చేసుకుని మద్భావ నా భావాన్ని పొందుతారు. అంటే నా దివ్య స్వభావాన్ని పొందుతారు. భగవంతుడి యొక్క రాగద్వేషాతీత గుణాతీత స్వభావాన్ని ఆ భక్తులు పొందుతారు. వాళ్ళు అర్థం చేసుకుంటారు. ఈ రకంగా ఈ క్షేత్రాన్ని జ్ఞానాన్ని జ్ఞేయాన్ని పూర్తిగా నేను ఇప్పుడు నీకు చెప్పిన విషయాన్ని నా భక్తులు అర్థం చేసుకుని నా భావాన్ని పొందుతారు అని చెప్పి ఈ శ్లోకంలో చెప్పారు. సో ఇలా క్షేత్రం గురించి చెప్పిన తర్వాత క్షేత్రజ్ఞుడి గురించి ఈ రకంగా ఇవన్నీ చెప్పి బయట లోపల అంతా నేను ఉన్నాను, మరి సర్వత్రా నా పాణిపాదాలు కన్నులు శిరస్సులు ముఖాలు సర్వత్రా శృతిం అల్లోకే సర్వత్రా చెవులు ఉన్నాయి
సమస్తంలోనూ ఉన్నాను. ఇంద్రియ రహితుడను, ఇంద్రియాలన్నిటికీ మూలమైన ఇంద్రియ ప్రభావం లేనివాడిని, గుణాలన్నిటికీ మూలమైన గుణ ప్రభావం లేనివాడిని అని చెప్పారు. ప్రకృతిలో ఉన్న త్రిగుణాలకు అతీతుడు. అన్ని కదలని కదిలే వాటి అన్నిట్లోనూ బయట లోపల ఉన్నాను. నేను కనిపించకుండా చాలా సూక్ష్మంగా ఉన్నందువల్ల మీ ఇంద్రియాలకు కనిపించని స్థితిలో, మీ ఇంద్రియాల శక్తికి మించిన వాడను. ఎంతో దూరంలో ఉన్నా మళ్ళీ దగ్గరగా కూడా ఉన్నాను. అలాగే నేను మరి విభజింపబడను. అందరిలో ఉన్నా కూడా నేను ఏకంగానే ఉంటాను. నేనే జ్ఞానాన్ని, జ్ఞాన విషయాన్ని, జ్ఞాన గమ్యాన్ని నేనే. ప్రకాశించే వాటన్నిటిలో ప్రకాశాన్ని నేనే. అలాగే అంధకారానికి అవతల వైపు ఉంటాను. అజ్ఞానం అనే దానికి నేను అవతల వైపు ఉంటాను అంటూ భగవంతుడు యొక్క లక్షణాలను ఆ రకంగా మళ్ళీ మనకి పరమాత్మని గురించి చెప్పారు. అందరి హృదయాల్లో విష్టితం, హృది సర్వస్య విష్టితం, అందరి హృదయాల్లో స్థితుడనే ఉన్నాను అని చెప్పి ఈ రకంగా క్షేత్రము, జ్ఞానము, జ్ఞేయం గురించి నీకు వివరంగా చెప్పాను. కేవలం నా భక్తులు దీనిని పూర్తిగా అర్థం చేసుకుని నన్ను పొందగలుగుతారు. సో అర్థం చేసుకోవడానికి కూడా అంటే ఆ భక్తి తత్పరత ఉన్నప్పుడు అర్థమవుతుంది అన్నది చెప్తున్నారు. నెక్స్ట్ శ్లోకం. ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. జీవులు, భౌతిక ప్రకృతి రెండు కూడా అనాది అని తెలుసుకోవాలి. వాటిలో పరివర్తనలు, భౌతిక గుణములు, భౌతిక ప్రకృతి ఇవన్నీ కూడా వాటి నుంచే ఉద్భవించాయి. సో జీవులు అనాది, బిగినింగ్ లేని వాళ్ళే. ఎందుకంటే ఎప్పుడు బిగినింగ్ ఎవరికి తెలియదు. ప్రకృతి కూడా అంతే. ఇది కూడా భగవంతుడు సృష్టించారు కాబట్టి అది కూడా ఎప్పటి నుంచో ఉంది. అయితే విలీనం అవుతుంది. అయినా కూడా ఆ భౌతిక శక్తిలో అది అలా సంక్షిప్తంగా ఉంటుంది అన్నమాట. అది మళ్ళీ ప్రకటితం అవ్వాలి అని భగవంతుడు సంకల్పించినప్పుడు మళ్ళీ ప్రకటితం అవుతుంది. కానీ దాని శక్తి అలాగే ఉంటుంది. కాబట్టి అవన్నీ ఇప్పుడు జీవులు కూడా అంతే కదా. ఆత్మ ఉంటుంది, అది మళ్ళీ ప్రకటితం అవ్వాలనుకున్నప్పుడు ఒక శరీరంలోకి వస్తుంది. సో అది భౌతిక ప్రకృతి కూడా అంతే. అందుకని రెండు అనాదియే. వాటిలో పరివర్తనలు మరి అంటే మార్పులు, చేంజెస్ మరియు భౌతిక గుణాలు, ఈ సత్వరజ స్తమో గుణాలు ఇవన్నీ భౌతిక ప్రకృతి నుంచి ఉద్భవించాయి. సో జీవులు అనాది అయినా వాటి చేంజెస్ కానీ ఈ భౌతిక గుణాలు అనేవి ఇవన్నీ భౌతిక ప్రకృతి నుంచి వచ్చాయి అని చెప్తున్నారు. సో ఈ అధ్యాయంలో జ్ఞానం అని చెప్పిన జ్ఞానం ద్వారా మనిషి కర్మక్షేత్రము, దేహాన్ని ఎరిగిన క్షేత్రజ్ఞులను గురించి తెలుసుకోవచ్చు అంటున్నారు. కర్మక్షేత్రంలో దేహం ప్రకృతిమయం, భౌతిక ప్రకృతిమయం కదా. దేహం అంతా కూడా ఈ భౌతిక ప్రకృతితో ఎక్కువగా అటాచ్మెంట్తో ఉంటుంది. దానిలో బద్ధులై మనం ఈ కర్మలన్నీ అనుభవిస్తున్న ఆత్మే పురుషుడు అంటున్నారు. అంటే ఆత్మ మరి భగవంతుడి యొక్క అంశ కాబట్టి ఆత్మయే పురుషుడు. ఓకే. సో ఈ ఆత్మ పరమాత్మల రూపాలు భగవంతుడైన శ్రీకృష్ణుడి భిన్న వ్యక్తీకరణలే అని మనం అర్థం చేసుకోవాలి. ఆత్మ భగవంతుడి శక్తి అయితే పరమాత్మ ఆయన స్వీయ రూపము అని చెప్తున్నారు. సో ఆత్మ భగవత్ శక్తి, ఆయన రూపము ఆయనే, రెండు కూడాను. సో భౌతిక ప్రకృతి, జీవాత్మ రెండు కూడా నిత్యమే, రెండు అనాది అంటున్నారు కాబట్టి రెండు నిత్యమే అంటున్నారు. సో భౌతిక ప్రకృతి భగవంతుడి శక్తి నుంచి ఉద్భవించింది. అంటే సృష్టికి పూర్వం సైతం అవి స్థితిని కలిగి ఉన్నాయని అర్థం. మనం ఇందాక చెప్పుకున్నట్లు జీవులు కూడా ఆ విధంగా భగవంతుడి శక్తి నుంచి ఉద్భవించిన వారైనా ఉన్నత శక్తికి సంబంధించిన వారై ఉన్నారు. అంటే ఆత్మ ఇంకా ఉన్నత శక్తి, పరాశక్తి, అపరా ప్రకృతి, పరాప్రకృతి అని మనం చూసాం కదా. సో పరప్రకృతి అంటే సర్వత్రా వ్యాపించి ఉన్న ఈ భగవత్ చైతన్యం, అది ఉన్నత శక్తి. బయటికి కనిపించే ఈ పంచభూతాలతో కూడిన ఈ మనసు, బుద్ధి ఇవన్నీ కొంచెం తక్కువ శక్తి అన్నమాట. సో రెండు కూడా భగవత్ శక్తియే. సో భౌతిక ప్రకృతి ఈ మహావిష్ణువులో లీనమై ఉంటూ అవసరం కలిగినప్పుడు మహత్తత్వం ద్వారా వ్యక్తం అవుతుంది. మనం గోలోక చాట్ల అందుకే మీకు మహత్తత్వంలో నుంచి
ఇదంతా భౌతిక ప్రపంచం వచ్చినట్లు చూస్తాం. 14 లోకాలు కూడా అందులోనే ఉన్నాయి. కాబట్టి భగవత్ సంకల్పం కలిగినప్పుడు మహత్తత్వం ద్వారా వ్యక్తం అవుతుంది. అప్పటి వరకు మహావిష్ణువులో లీనమై ఉంటుంది. అదేవిధంగా జీవులు కూడా ఆయనలోనే నిల్చుంటారు. కానీ వాళ్ళు బద్ధులై భగవత్ సేవలో విముఖులు అవ్వడం వల్ల ఆధ్యాత్మిక జగత్తులోకి వెళ్ళలేక అక్కడ ఉన్నారనమాట. మళ్ళీ భౌతిక ప్రపంచం ఎప్పుడైతే వ్యక్తీకరణ జరుగుతుందో అప్పుడు మళ్ళీ ఈ భౌతిక జగత్తులోకి తిరిగి వస్తారు. వచ్చినప్పుడు మళ్ళీ ఆధ్యాత్మిక జగత్తులోకి వెళ్ళే అర్హత పొందే అవకాశం కలుగుతుందన్నమాట. మనం అవకాశాన్ని వినియోగించుకుని అక్కడికి వెళ్ళడానికి ప్రయత్నించవచ్చు. జగత్తు యొక్క సృష్టి రహస్యం ఇదే అని చెప్తున్నారు. నిజానికి మరి జీవుడు భగవంతుడి అంశ అని చెప్పుకున్నాం కదా. కానీ మన తిరుగుబాటు ధోరణి వల్లే మనం ఈ భౌతిక ప్రకృతిలో బంధింపబడ్డాం. తిరుగుబాటు అంటే వేరే ఏం లేదు, ఈ మాయకు లోబడిపోయి మనం ఆధ్యాత్మికత వైపు కాకుండా ఎప్పుడు కోరికల వైపుకే వెళ్తూ ఉంటాం కదా. సో ఆ రకంగా బంధాలకు కర్మ బంధాలకు బద్ధులమై మళ్ళీ ఇక్కడికే రావాల్సి వస్తుంది. ఆ బద్ధత్వం ఉన్నప్పుడు మళ్ళీ రావాలి. అంటే దేని మీద ఆసక్తి ఉంటే అదే అవుతాం అన్నారు కదా. భౌతికత్వం మీద ఆసక్తి ఉంటే మళ్ళీ భగవంతుడు భౌతికత్వంలోనే పెడుతున్నారు. ఆధ్యాత్మికత మీద ఆసక్తి ఉంటే ఆధ్యాత్మికతలోకి వెళ్తాం. అది సింపుల్గా చెప్పుకోవాలి అంటే. సో భగవంతుడి అంశలమైన జీవులు ప్రకృతితో సంబంధం ఉంది అన్న విషయం ముఖ్యం కాదు. ఏ విధంగా ఎందుకు అలా జరిగింది అన్నది భగవంతుడికే తెలుసు. కాబట్టి భౌతిక ప్రకృతిచే ఆకర్షితులైన వారు జీవనం కోసం తీవ్ర సంఘర్షణ పొందుతున్నారని చెప్పి మనకి గీతలోనే మరి ప్రకృతిలో ఉండి కష్టాలు పడుతున్నారని చెప్తారు కదా. అందరూ నా అంశ అయినా కూడా ప్రకృతి స్థాని కర్షతి, ఏది ఇంద్రియాలు మనస్సుతో ఈ 6 ఇంద్రియాలతో కలిపి ప్రకృతిలో ఇలా కష్టాలు పడుతున్నారు అని 15వ అధ్యాయంలో చూస్తాం మనం, పురుషోత్తమ యోగంలో ఆ శ్లోకం. సో నా అంశ అయి ఉండి కూడా వాళ్ళు ఇలా కష్టాలు ఎందుకు పడుతున్నారంటే ఇంద్రియాలు మనస్సు పెట్టే ప్రలోభాల వల్ల భౌతికత్వంలో ఇరుక్కుపోయి ఈ రకంగా కష్టాలు పడుతున్నారు అని చెప్తారు. సో త్రిగుణ స్వభావం వల్ల ఈ భౌతిక ప్రకృతి నుంచి ఉద్భవించిన త్రిగుణాల వల్ల ఈ స్వభావం వల్ల ఇలా మనం ఈ రకమైన ఆలోచనలతో భౌతికత్వంలో కష్టాలు పడుతున్నాము అని చెప్పారు. సో ఇంతకీ శ్లోకంలో ఏమిటంటే జీవుడు ప్రకృతి 2 అనాదులే, వాటిలో పరివర్తనలు భౌతిక గుణాలు మాత్రం ఈ భౌతిక ప్రకృతి నుంచి ఉద్భవించాయి అని చెప్తున్నారు. అనాది. అందుకే అన్ని రకాల జీవరాశులు అయిపోయిన తర్వాత మానవ జన్మ వస్తుందన్నది కూడా మనం చూస్తాం. ఇక్కడ చూపిస్తున్నారు మరి చిన్న పురుగు నుంచి ఇలా రకరకాల జీవరాశుల నుంచి చివరికి మానవ జన్మ రావడం. కార్యకారణ కర్తృత్వే హేతు ప్రకృతి ఉచ్యతే, పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. భౌతిక కార్యాలన్నిటికీ కూడా ప్రకృతి కారణం, కానీ ప్రపంచంలో ఉన్న సుఖ దుఃఖాలను అనుభవించడానికి మాత్రం జీవుడే బాధ్యుడు. సో ఇక్కడ ఏం చెప్తున్నారు, 2 మరి భౌతిక ప్రకృతి జీవులు 2 అనాది, బిగినింగ్ లేని వాళ్ళే. కానీ ఈ మార్పులకు భౌతిక ప్రకృతిలో గుణాలు భౌతిక ప్రకృతి నుంచి పుట్టాయి. ఈ మార్పులు భౌతిక ప్రకృతి మారడం, ఈ గుణాలు ఇవన్నీ. కానీ గుణాలు భౌతిక ప్రకృతి నుంచి పుట్టిన ఈ భౌతిక ప్రకృతి యొక్క మార్పులన్నిటికీ ప్రకృతి కారణమైన మనిషి సుఖ దుఃఖాలను అనుభవించడం అనేది మనిషి వల్లే జరుగుతోంది. సుఖ దుఃఖాలను అనుభూతి చెందడంలో జీవాత్మే బాధ్యుడు అంటున్నారు. సో మనం ఏదైనా సుఖంగా ఉంటున్నాం అనుకున్నా, దుఃఖంగా ఉంటున్నాం అనుకున్నా, అవన్నీ కూడా అనుకోవడానికి ఆ ఫీలింగ్స్కి ఎవరు బాధ్యులు అంటే మనమే. మన మైండే చెప్తోంది ఇది కావాలి అంటోంది, అది వచ్చినప్పుడు సుఖంగా ఉన్నాం అనిపిస్తోంది. ఇది కావాలి అనుకున్నప్పుడు రాలేదనుకోండి, ఏదైనా జరగలేదు మనం అనుకున్నట్లు, వెంటనే దుఃఖం. ఇదంతా మనస్సు మనకి చూపించే మాయ. సో మనం సుఖం అనే ఫీలింగ్, దుఃఖం అనే ఫీలింగ్ కలిగించేది ఎవరంటే ఈ ఇంద్రియాలు, మనస్సు. అందుకనే సుఖ దుఃఖాలు అనుభవించడానికి కారణం ఎవరు అంటే జీవాత్మే. అంటే ఇక్కడ ఆత్మ అంటే మనసు, ఇంద్రియాలు అని అర్థం. కానీ భౌతిక ప్రకృతిలో మార్పులు, ఈ సత్వరజస్తమో గుణాలు, ఇవన్నీ భౌతిక ప్రకృతి కారణం.
కానీ సుఖ దుఃఖాలనే ఫీలింగ్ ఎక్స్పీరియన్స్ చేయడానికి జీవాత్మే కారణం అని చెప్తున్నారు. ఎందుకు ఈ రెండు మాటలు చెప్తున్నారంటే ప్రకృతి జీవుడు గురించి మాట్లాడుతున్నాం కాబట్టి. ఇంతకుముందు శ్లోకంలో ఈ రెండు అనాదియే, కానీ ప్రకృతిలో మార్పులకి ప్రకృతి బాధ్యత ఎవరిదంటే ప్రకృతిది. కానీ మనిషిలో సుఖ దుఃఖాల యొక్క ఫీలింగ్స్కి కారణం ఎవరు అంటే ఈ జీవాత్మే అని చెప్తున్నారు. 84 లక్షల జీవరాశులు ఉన్న తర్వాత కదా మానవ జన్మ వస్తుందని ఇందాక మనం ఇక్కడ చూసాము. ఆ వాటిల్లో 9 లక్షలు నీటిలో జలంలో ఉండేవి, 20 లక్షలు కదలనివి స్థావరాలు అన్నమాట, అంటే పర్వతాలు ఇట్లాంటివి కదలనివి, 11 లక్షలు మరి పురుగులు రెప్టైల్స్ అంటే ఇటువంటివి, 10 లక్షలు పక్షులు, 30 లక్షలు 4 కాళ్ళ జంతువులు, 4 లక్షల హ్యూమన్ స్పీషీస్ అని ఒక ఐడియా చెప్తున్నారు 84 లక్షల జీవరాశుల గురించి. సో నెక్స్ట్, పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సదస్సద్యోని జన్మసు. సో భౌతిక ప్రకృతిలో స్థితమై ఉన్న ఈ జీవాత్మ ప్రకృతి గుణాలన్నిటినీ కూడా అనుభవిస్తూ జీవిత మార్గాన్ని అనుసరిస్తాడు. ఇక వాటి పట్ల ఉన్న మమకారము దానిని బట్టి జీవాత్మకు ఉన్నత అధమ జన్మలు వస్తూ ఉంటాయి అని చెప్తున్నారు. సో మనం ఈ భౌతిక ప్రకృతిలో స్థితులమై ఉన్నాం. ఇక్కడ ఈ భౌతిక ప్రకృతిలో మనకి ప్రకృతి సత్వరజ స్తమో గుణాలు ప్రొవైడ్ చేస్తోంది. వాటన్నిటిని మనం అనుభవిస్తూ మన జీవన మార్గాన్ని సాగిస్తున్నాం మనం ఈ సత్వరజ స్తమో గుణాలతో. ఇలా ఆ గుణాల వల్ల మమకారాసక్తి రాగద్వేషాలతో మనకి ఉన్నత జన్మ అధమ జన్మ వస్తున్నాయి, మనం అలవర్చుకున్న గుణాలను బట్టి, మనం చేసే పనులను బట్టి అని చెప్తున్నాను. సో అది 22nd శ్లోక వరకు చూద్దాము. రేపు నెక్స్ట్ క్లాస్లో ఈ కంప్లీట్ చేద్దాం. నెక్స్ట్ 12 శ్లోకాస్. సో అది ఇక్కడ భౌతిక ప్రకృతి జీవాత్మ గురించి చెప్పారు. ఫస్ట్ క్షేత్రజ్ఞులు, తర్వాత జ్ఞానము, ఆ తర్వాత ఆత్మ పరమాత్మల గురించి చెప్పారు. ఈ 2 శ్లోకాస్లో అసలు జీవుడు మరి ప్రకృతికి ఉన్న డిఫరెన్స్, రెండు నా అంశలే, రెండు అనాదులే. అయితే ఈ భౌతిక ప్రకృతిలో మార్పులన్నిటికీ ప్రకృతి కారణమైతే మరి సుఖ దుఃఖాలను ఎక్స్పీరియన్స్ చేయడం అనే విషయంలో మనుషులే, ఆ జీవాత్మలే కారణం అని చెప్పారు. డిఫరెన్స్, వాళ్ళ పోలికలు డిఫరెన్స్ రెండు అన్నమాట. సో ఐ థింక్ ఇక్కడితో ఈరోజు క్లాస్ స్టాప్ చేయొచ్చు. రేపటి క్లాస్లో ఈ మిగిలింది చూద్దాం. మళ్ళీ పరమాత్మ గురించి ఇంకొంచెం చెప్పిన తర్వాత విషయాన్ని మొత్తం కూడా సమరైజ్ చేయడం జరుగుతుంది భగవంతుడు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో